అందరికీ నమస్కారం. తారా లోకానికి స్వాగతం. అందరు ఎలా ఉన్నారండి? నేను బాగున్నాను, మీరు బాగుండాలి. ఈ మధ్య అసలు వీడియోసే సరిగా పెట్టడం లేదని నాకే అనిపించేస్తుంది. ఊరెళ్ళున్నాము, అమ్మ వాళ్ళ ఊరు. ఇది మా అమ్మ వాళ్ళ దేవుడి గది అనమాట. అమ్మ వాళ్ళ ఊరిలో కూడా వీడియోస్ తీసాను, కానీ మీకు పోస్ట్ చేయడానికే నాకు టైం కుదరట్లేదు. ఇప్పుడైనా ఇంకా 1 by 1 అప్పటి వీడియోస్ పోస్ట్ చేద్దామని చూస్తున్నాను అనమాట. ఇంకా అమ్మ వాళ్ళ పూజ గది అది. ఇంకా నేను ఒకసారి వీడియోలో కూడా చెప్పాను మీకు ఇంతకుముందు, మా ఇనమడుగులో అన్ని గుళ్ళు, చాలా దేవస్థానాలు ఉంటాయి, చిన్న చిన్నవే. అంటే ఊరి మధ్యలో నిలబడుకుంటే చుట్టూరు గుళ్ళు కనిపిస్తుంటాయి అన్నమాట, అలా ఉంటాయి. ఇప్పుడు ఫస్ట్ చూపించింది భావన ఋషి స్వామి దేవాలయం. ఇది చెన్నకేశవ స్వామి దేవాలయం, ప్రసన్న చెన్నకేశవ స్వామి దేవాలయం. అది భద్రావతి సమేత భావన ఋషి స్వామి దేవాలయం. ఇంకా ఇక్కడ నుంచి లెఫ్ట్ తిరిగితే పోలేరమ్మ ఉంటారు అక్కడ. చాలా చాలా దగ్గరగా ఉంటాయి అన్నమాట. ఇది చెన్నకేశ్వర స్వామి దేవాలయంలో లోపల సైడ్ ఇలా ఉంటుంది. ఈ గుళ్ళోంచి చూస్తే ఆ గుడి కనిపిస్తుంది, చూసారా? మీకు రైట్ సైడ్ 4 మండపాలు 4 కళ్ళ మండపం కూడా కనిపించింది. 4 స్తంభాల మండపం, 4 స్తంభాల మండపం, అది రామాలయంది. ఈ చెన్నకేశ్వర స్వామి గుడి వెనక్కి వెళ్తే భావన ఋషి స్వామి దేవస్థానం, అలాగే రైట్ సైడు రామాలయం కూడా కనిపిస్తుంది అనమాట. ఆ రోజు హనుమాన్ జయంతి. ఇప్పుడు మీకు అర్థమయ్యే ఉంటుంది హనుమాన్ జయంతి అయ్యి ఎన్ని రోజులు అయిందో. అప్పటి నుంచి ఈ వీడియోస్ పోస్ట్ చేయడానికి నాకు కుదరలేదన్నమాట. ఇంకా పిల్లలండి, వాళ్ళు కాలేజు స్కూళ్ళు రీఓపెన్ చేశారు. ఇంకా ఊరు నుంచి వచ్చి వాళ్ళకన్నీ చూసి వాళ్ళని తీరిగ్గా ఇప్పుడు స్కూల్స్ కాలేజెస్కి వెళ్తుంటే కొంచెం టైం దొరికిందనమాట. ఇది మా చెన్నకేశవ స్వామి గుడి, ఎనమడుగు. మాది నెల్లూరు డిస్టిక్కే, ఎనమడుగు విలేజ్ అనమాట. మా చిన్నప్పుడు అంతా మేము ఈ దేవస్థానాల్లోనే ఎక్కువ ఆడుకునే వాళ్ళం. ఆ కనిపించే గోపురం పోలేరమ్మ. మీకు పోలేరమ్మ సంవత్సరానికి ఒకసారి పోలేరమ్మ, ఇది ఈ గుడేనమాట. చిన్న గుడి కనిపిస్తుంది కదా, పోలేరమ్మ వారు. ఇది ఊరికే నడి వీధి అనమాట, నడి మధ్యలో ఉంటుంది, అందుకని ఈ వీధి పేరు కూడా నడి వీధే. ఇంకా ఇక్కడ హనుమాన్ ఉంటాడు, లోపల కూడా చిన్న హనుమాన్ ఉంటాడు. ఆయనైతే మా చిన్నప్పుడు మేము పుట్టక ముందు నుంచి ఉన్నాడు. ఈయనైతే ఈ మధ్య పెట్టారనమాట ఈయన విగ్రహం. చాలా బాగా చేస్తారు ఇక్కడ స్వామివారికి మంగళవారాలు ఆకు పూజ. అలాగే నేను ఈ వీడియో తీసిన రోజు హనుమాన్ జయంతి అనమాట, అందుకని ఆకుల మాలలతో నింపేశారు ఆయన్ని. చూసారా? తమలపాకులు అంటే ఇనమడుగు అంటే తమలపాకు అనమాట. మీకు ఇంతకుముందు వీడియోస్లో కూడా నేను చూపించాను కదా, తమలపాకు తోటలు ఎక్కువ మా సైడు. ఇంకా ఆ ఊర్లో పండిన తమలపాకులతో హనుమాన్ని ఉంచేసారు ఆ రోజు, హనుమాన్ జయంతి రోజు. అలాగే మంగళవారాలు కూడా ఇక్కడ ఆకు పూజ అవి జరుగుతూ ఉంటాయి, చాలా బాగా చేస్తారు స్వామివారు. ఇంకా మా చిన్నప్పుడైతే ధనుర్మాసంలో ఈ దేవస్థానాలన్నీ పొద్దున్నే లేచి అస్సలు స్నానం కూడా చేయమన్నమాట. అంత పొద్దున, అంత చిన్న పిల్లలు. ధనుర్మాసం అంటే పండగ నెల కదా, చాలా చలిగా ఉంటుంది. అది కాక అమ్మ వాళ్ళు వేడి నీళ్ళు కాసి పోసేదాకా టైం ఉండదన్నమాట. గుళ్ళో రామాలయంలో గంట వినిపిస్తుంది ఫస్ట్. ఆ గంట వినిపించగానే లేసేసి గబగబా పొల్లుదం వేసుకొని మొహం కడిగేసుకొని గిన్నె తీసుకొని వెళ్ళిపోయేవాళ్ళం. ఎందుకు చెప్పేనా, ప్రసాదం కోసం. ఆ ధనుర్మాసం అయితే ప్రతి గుళ్ళో ఉదయాన్నే ప్రసాదం పెట్టేవాళ్ళు అనమాట. ఇంకా వరుస పెట్టేవాళ్ళం అనమాట. రామాలయం నుంచి భావన ఋషి స్వామి దేవస్థానం, అక్కడి నుంచి చెన్నకేశ్వర స్వామి, అక్కడి నుంచి ఓపిక ఉంటే కనకదుర్గమ్మ దగ్గరికి వెళ్ళేవాళ్ళం. అక్కడి నుంచి అక్కడికి ఒక 5 minutes నడవాలి అంతే. ఈ గుళ్ళన్నీ వరుసగా ఉంటాయి కాబట్టి పక్కనే పిల్లలందరం, నేను, మా చెల్లెలు వాళ్ళు, మా తమ్ముడు వాళ్ళు, మా ఎదురింట్లో 2 పిల్లలు ఉన్నారు, వాళ్ళు చాలామంది వెళ్ళేవాళ్ళం. చాలా సరదాగా ఉన్నాయి ఆ రోజులు. చూసారా? శ్రీ భద్రావతి సమేత భావన ఋషి స్వామివారు. ఇక్కడే విఘ్నేశ్వరుడు ఉంటాడు, శివయ్య ఉంటాడు. శివలింగం, పెద్ద శివలింగం బయటే ఉంటుంది అనమాట. అభిషేకం చేసుకోవడానికి కూడా వీలుగా ఉంటుంది. చూసారా? మారేడు చెట్టు, జమ్మి చెట్టు ఉంటాయి అక్కడ. అక్కడే నాగప్రతిమలు, శివయ్య, హనుమాను అందరు ఉంటారు. ఈ పక్క నవగ్రహాలు అనమాట. ఈ గుళ్ళో ధ్వజస్తంభం పెట్టేది కూడా నేను వీడియో మీకు పెట్టాను. పైన కుంభాభిషేకం అవి కూడా చేసాము అని పెట్టాను వీడియో. చూడని వాళ్ళు ఉంటే ఒకసారి చూడండి.
ఇంక ఇక్కడ హనుమాన్కి కూడా తమలపాకులతో ముంచేస్తారు. ఈయన కూడా మా గుళ్ళు అయితే అవేనండి. ఇంకా ఈమె కొంచెం ఊరికి చివరి ఉంటుంది అనమాట. అంటే మాకు శ్మశానం ప్రతి ఊరికి ఉత్తరం సైడ్ శ్మశానం ఉంటుంది కదా, ఈమెడ అక్కడ ఉంటుంది. ఈమె గుడి దాటి ఇంకొంచెం 4 అడుగులు వేస్తే శ్మశానం అనమాట. మా చిన్నప్పుడైతే చాలా భయపడేవాళ్ళు. ఈమె స్వయంగా వెలిసినామి ఇప్పటికి కూడా తిరుగుతూ ఉంటుందని, అర్ధరాత్రులు అమ్మవారు ఊరంతా తిరుగుతుందని అప్పుడు పెద్దవాళ్ళు చెప్తూ ఉండేవాళ్ళు అనమాట. కుంకాలమ్మ ఈమె గ్రామదేవత మాకు. మీకు నడివీధిలో చూపించిన పోలేరమ్మ వారు కూడా గ్రామదేవతే. ఈమె కుంకాలమ్మ. ఈ గుడి కూడా మా చిన్నప్పుడైతే చిన్న గుడి ఉండేది, తర్వాత పుట్ట ఉండేది పక్కన, పెద్ద పుట్ట. ఊరు మొత్తానికి అదొక్కటే పుట్ట, ఇప్పటికి కూడా అంతే. ఊరు మొత్తానికి అదే పుట్ట. నాగుల చవితికి అయితే ఈడ సందే ఉండదు అసలు. మా ఇనముడుగు వాళ్ళంతా ఇక్కడికే వస్తారనమాట. ఈమె కుంకాలమ్మ వారు, మా ఊరి గ్రామదేవత అనమాట. ఈమెకు కూడా సంవత్సరానికి ఒకసారి ఉత్సవాలు చేస్తారు, చాలా బాగా చేస్తారు. ఇంకా ఇక్కడికి రావాలంటే మాత్రం మేమందరం మాట్లాడుకొని చాలామంది కలిసి వస్తాం. ఒకరిద్దరం అయితే అస్సలు రావడానికి మేము ప్రయత్నం కూడా చేయమన్నమాట. అంత భయం ఇక్కడికి రావాలంటే. పొలాల్లో నుంచి నడిచి రావాలి. బాగుంటుంది. కొంచెం నైట్ టైం కాకుండా ఈవినింగ్స్ అలా అయితే మాట్లాడుకుంటూ ఒక 4-5 అయినా రావచ్చు అనమాట. నైట్ టైం అయితే అస్సలు రాలేము, భయం చాలా. ఇంకా అక్కడి నుంచి కనకదుర్గమ్మ గుడికి వచ్చాము. చెప్పాను కదా, ఇది మాకు ఒక 5 మినిట్స్ 10 మినిట్స్ అంతే నడిచి వెళ్తే. మా నాన్న ఆటోలో వెళ్తే 2 మినిట్స్లో వెళ్ళిపోతాం. ఇది మాకు కనకదుర్గమ్మ గుడి. మా ఊర్లో అన్ని దేవస్థానాలు ఉన్నాయండి. 2 ఆశ్రమాలు ఉన్నాయి. సత్యానంద ఆశ్రమం ఒకటి, హరే రామ హరే కృష్ణ ఆశ్రమం, 2 ఆశ్రమాలు ఉన్నాయి. ఊరికి ఇటు చివర ఒకటి ఉంటుంది స్టార్టింగ్లో, ఊరికి అటు చివర ఒకటి ఉంటుంది అనమాట ఎండింగ్లో. 2 ఆశ్రమాలు. అక్కడ కృష్ణుడు ఉంటాడు, శివయ్య ఉంటాడు, అందరూ ఉంటారండి. ఒక్క బాబా గుడి తప్ప మా ఊర్లో లేని అమ్మవారు స్వామివారే లేరనమాట. బాబా గుడి కూడా మేము చదువుకునేటప్పుడు ఎవరు కట్టిస్తున్నారు అన్నారు, కానీ మళ్ళీ అసలు కట్టించలేదు ఎవరు. ఏమో ఇంకా బాబాకి మా ఊరి మీద దయగలగలేదేమో, ఇంకా రాలేదు. ఇంకా ఇవి అమ్మవారికి శుక్రవారం ఆ రోజు అమ్మవారికి పల్లకీ సేవ ఉంటుంది అనమాట. రాత్రి 8-8:30కి పల్లకీ సేవకి రెడీ చేస్తున్నారు అమ్మవారిని. ఇంకా లోపలంతా ఈ గుళ్ళో శుక్రవారం అయితే చాలా బాగా చేస్తారు. శుక్రవారం అమ్మవారికి పూలంగి సేవ చేస్తారు, అలాగే పల్లకీ సేవ కూడా చేస్తారు. మేము వెళ్ళేసరికి ఇంకా లోపల అలంకారం జరుగుతూ ఉంది. ఈ లోపల మా కెమెరామెను గుడి అంతా ఒకసారి వీడియో తీస్తున్నాడు అనమాట. చూసారా, ఇక్కడ కూడా ఉత్సవాలు సంవత్సరానికి 2-3 సార్లు చేస్తారు. ఇక్కడ అమ్మవారి పుట్టినరోజు ఒకసారి చేస్తారు. దసరా నవరాత్రులు బాగా చేస్తారు. ఇద్దండి అమ్మవారు అలంకారం అయిపోయి ఇప్పుడే కర్టన్ తీశారు. ఎంత బాగా దర్శనమిస్తున్నారో కదా. ఇవండి మా ఊరి దేవస్థానాలు. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. అలాగే మర్చిపోయాను, మా ఊరు చూసిన తర్వాత మీ ఊరు గుర్తొస్తే తప్పకుండా కామెంట్ చేయండి.